ตำส้มตำเหมือนเดิมที่ร้านเสริมสวย ดาวซิตี้ ดาวซิตี้ คุณดาวซิตี้ ใส่มะกอกด้วยนะ จะได้มัน ตัวบอสเฮาเลย คนนี้ก็หกเลยนะ ต่างๆ มาด้วย กูมาแปดกระต่ายเอาเนี่ย หกเลยตายเอาเนี่ย วัดปลา กระแต กินวันนี้โชกโชนกลิ่นหอม ซิตี้ ดาวซิตี้ค่ะ นี่เสริมสวย น้ำลายหก เจ้าของร้านเสริมสวยนะ นี่เจ้ะ น้องดาวบ้านนา ซิมเลยไปเลย ไม่ชิมละ เจ็บแข้วอยู่ เจ็บแข้วหักเยอะ เจ็บแล้วบ่ เจ็บแล้วบ่ คือเจ็บ คือบ่เว้าสักอย่างแหม ตอนปลาแดกยั่ว ๆ ตอนปลาแดก ตอนปลาร้ายั่วๆ นะจ๊ะพี่น้อง เอฟซี มาเด้อ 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 มากินส้มตำแซ่บๆ เด้อ อ่ะ ไปลอง ลอง เอ้า โอ้ เธอซิมก็ดิ ซิมโลดนะ เดี๋ยวเจ้าแซ่บก็คือแซ่บโลดแล้ว คือยังบ่พอบ่เดี๋ยวนี้ ยัง ต้องให้เฮา หนูเฮาถามก่อน นุ้ยมาซิม หนูขาดเพิ่นเหรอวะ ขาดแซ่บเนาะนุ้ย พี่ว่ามันนัวแล้วนะ นัวแล้ว กินปลาแดกจนเพิ่นพิลึก ทำมันนัวจังใดแม่ อีวันนี้ก็บอด แต่เมื่อเดี๋ยวมันเก็บเลยเลย โอ้โห พี่น้อง ใครเคยเห็น คิดว่าหมดไหม หมด คิดว่ากินหมดไหม หมด มันจะเหลือเหรอ ปัดเอาให้มันเบิดได้นะ ครกมันน่ะ มันพอกินได้ เดี๋ยวมันไม่พอกิน กลับไปเพิ่นกินข้าวนำเดียวก่อน ไป ไปลง ว่าให้กลับไปเพิ่นให้กินตำบักหุ่งก่อนแม่ชุมนี่ ถ้าเราเอามาในรถ มันมีในรถ มีจักรยานไปลงโผล่อยู่นี่ ไปลงโผล่อยู่นี่ นางโนบ่กินบ่ โน กินบ่ กินเลยจ้ะ อ้าว โทรหานุชแล้ว ปักนางหีมิน มันไม่ได้หาย ว้าว เข้ากล้องกู เอามา เอามา จะปิดเสียงแล้วบอกว่า ปิดเลยเลย ละวันยังบ่ทันได้ระวังโน่ได้เอง คำมันเว้า ขอโทษ ดีเด้อ คนนี้เด้อเป็นคนพูดเมื่อกี้นี่ แซ่บ นะ น้าตาย โอ้โห คนไปลืมหมดเลย เอ็ดคลิป นี่มันแดง แดง ก็ไม่อีแบบป่าวะ กระปู กระปูค่ะ เจ้ากระปู ไม่กินข้าวเขา อันเห็นกระเทยอยู่ ได้ไปแล้วนั่นน่ะ เห็นกระเทยอยู่เฮือนกันเด้อ ได้กินข้าวยันอ้วนบ่กิน อันจนว่ามันเกิดกะละมังหนึ่ง นี่บ่ อันนี้แม่ญิงเหย แม่กระเทย ผู้หญิง ผู้หญิง โอ้ย จงลงมือพวกยักษ์กระด้นจันทร์ ซ่อน ซ่อน พวกยักษ์กระด้นจันทร์ มันมีปะด้วยนะ เออ เอามือลุยเลยได้ แซ่บ อุ้ย อีซ้อนนี่แซ่บ อุ้ย อาหารมันหลากหลาย เออ ก้อนเขากินเลย มันย้านเนาะ มันน่ากลัว โนรีพูดเลยละว่ามันเมื่อแล้ว โทรมาตอนนั้นน่ะ เขาเพิ่นเนาะ เขาเพิ่นว่าพวกเออ หรือว่าเออวิปา แม่สิไป หาหมอบ่ มาแล้วบ่ อันตาบัดน่ะ ยัง เป็นได้เลยอยู่ ว่าเป็นเพิ่น เป็น โอ้ย ลูกน้องเพิ่นมีหัวใจปัจจัยแซ่บบ่ตาย ไม่ได้ฮู้มือได้ ฮู้มือแต่ว่าไปโรงพยาบาล ให้แม่รู้จักว่าเราเป็นเพิ่น เป็นไข้ เป็นไข้หวัดนั่นล่ะ เชื้อไข้มันลงปอด ก็เข้าอันนู้นคือคักแท้ เข้าก็ขอบ่ ไข้หวัดใหญ่แล้วบัดนี้ก็เชื้อไข้มันก็ลงปอดแล้วก็ต้องไปหาเชื้อ เตรียมมาจ้ะ จกเอาเสื้อเขาอีแลกนะเท่านั้น กินน้ำเหลือง ตายเฮ้ย จกจก กินรส ตายมันบ่กินข้าวมันย่านอ้วน เออ สั่นเขาเราก็มานี่ เป็นได้แบบนี้ เออ มันเตรียมตัวมา แม้เมื่อคืนนี้ว่าฝนสิตกทั่วฟ้าเมืองไทย ก็ต้องเตรียมร่างกายให้มันพร้อม แม่เขาบอกตกอยู่ดี มีแต่มีทั้งหมด มีกูคนเดียวคอย เออ นั่นน่ะแม่ ปานแล้วไลฟ์สดบ่ ไลฟ์สดก็เลิกแล้วเป็นชั่วโมงแล้วป่านนี้ นี่ถ้าเราไม่ซักผ้า มันจะซักผ้า ไลฟ์สด ยุ้ยก็อยู่เฮือนอยู่เด้ มันเก็บผักหวานอยู่ เก็บผักหวานขายบ่ เออ มันมีเงินแล้วนะคะ ขายให้น้าต่ายบ่ น้าต่ายสั่งบ่ ผักมันดีต่อสุขภาพ ฉันไม่ชอบ เพิ่นกินอิ่มแล้วว่าไปทุกที่ ของไม่เท่า มาขายเท่าไหร่ตายไปเลย ของยายแล้วก็เต็มประเทศหน้าอยู่ ก็แย่แล้ว มันมีคักซ้ำ มันมีคักซ้ำของเขา ก็เลย เออ ของเจ๊ต่ายก็ได้อยู่แต่ต้นนั่นกะ ของก้อยก็ยังหยุ่มมันแล้วก็เลย เออ มันเกิดใหม่ ก็สู จัก อีนุชบ่ โอ้ย แม่พอดีสู คือฮู้จักแท้ติ อันนี้เขาเรียกผักอะไร เท่าไหร่ เอายายปู ยายไม่กินเหรอ กิน ทำคลิปก่อน ยังไม่ได้ลอง แซ่บเลยเหรอ ฉันย่านเบื่อตาย โอ้ย บ่เบื่อ อันนั้นแซ่บตายเอ้ย มา ผักมันแซ่บนะ กินกับลาบ ได้มันปู มันปูคนใต้เขากินน่ะนะ เขาจัดมันเอา น่าจะภาคใต้แล้วมันเอามาปลูกไว้ ลืมแล้วมื้อนี้นะ จ้ำเม็ดผู้เหลือเลยนี่ โอ้ ขอบคุณค่ะ หวานเนาะ ผักอันนี้นะ มันหวานๆ พัดพาด ไม่เอา เอาแซ่บอยู่ได้เอ้ยนะ กินกับป่นกับลาบ มันเป็นหมาไปเอาอัน กินแน่สูอัน กินแน่อันนี้ให้มันเบิดนี่ เอา หมามันคาบเต็มปากเลย เอามาแต่พุ่น แล้วมันไปต้องเทิงเตียงด้วยซ้ อันนี้กะปูเนาะค่ะ กะปูค่ะ ตี 4 ก็ถ้าเดี๋ยวลักเข้ามาก็หกคน มันโจร กะปูนะบ่ เว้าอีหยัง กะปูสด ดู มันกินกะปู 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 อายุทันระวัง โล ช่างมันเถอะ เพิ่นคงยังงานปะอ่อนอยู่ โอเค ขอจบคลิปแค่นี้นะคะ บ๊ายบาย thank you.